안녕하세요. 제3의 음디오에 오신 것을 환영합니다. 세 번째 사연은 주인님이 보내주신 저는 핵인싸입니다. 라는 사연이에요. 들으러 가봅시다. 안녕하세요. 저는 아주 평범하지 않은 삶을 살고 있는 6학년 여자예요. 제가 평범하지 않은 삶을 살게 된 건 2달 전부터였어요. 2달 전 저는 평범하게 잘 살고 있었어요. 제 입으로 말하기 좀 그렇지만 저는 얼굴이 예쁜 편이었어요. 저희 학교에는 좀 잘 나가는 무리가 있었죠. 얼마 후 잘 나가는 무리가 저한테 오더니 너 우리랑 놀래? 라고 말을 하는 거예요. 그래서 저는 당연히 알겠다고 했죠. 저희는 급속도로 친해졌어요. 지금은 복도를 지나가면 애들이 다 길을 비켜주고 쟤네 진짜 예쁘다 하면서 수근수근거려요. 저번에는 무리 애들이랑 시내를 갔는데 다른 학교 애들이 지나가면서 쟤네 땡땡초 걔네 아니야? 하면서 지나갑니다. 그리고 무리 애들은 다 남친이 있어요. 저도 남친이 있죠. 저번에 무리에 있던 어떤 애가 남친이랑 헤어져서 무리에서 나갔어요. 저도 무리에서 나가기 싫어서 그냥 아무 남자애한테 고백해서 사귄 건데 전 현재 제 남친이 좋지 않아요. 저 예전에는 아주 평범했는데 왜 이렇게 바뀐 거죠? 저도 이제 평범한 삶을 살고 싶어요. 되돌릴 수 없을 만큼 일이 커진 것 같아요. 무리 애들 진짜 좋은 애들이에요. 어떡하죠? 네, 이렇게 사연 보내주셨네요. 제가 뭐라 해드릴 수 없을 것 같아요. 그래도 저라면 용기 내서 사실대로 다 말하고 무리해서 나올 것 같아요. 댓글로 여러분의 의견